สัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม ด้วยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มาด้วยความเคารพ ขอเจริญสุขเจริญธรรม มายังป้อออกแม่ออกศรัทธา มีตังป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ที่ติดตามรับฟังธรรมะยามแลงทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา วัดและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ สถานที่ตั้งสถานีวิทยุแห่งนี้ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ได้รับความเมตตาธรรม ทางท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ ได้รับการอุปถัมภ์จากมหาวิทยาลัยเชียงใหม่ แล้วตลอดจนถึงคลื่นธรรมะสีขาวชาวราชา โดยมีท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ตี้ได้เกาะลิงก์ส่งสัญญาณไปในเครือข่าย วันนี้ก็มาพบกับตนตั๋วอาตมาภาพ พระครูไพศาลสุตกร เจ้าอาวาสวัดทุ่งป่าเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ วันนี้เฮาก็ได้มาพบปะกั๋นในช่วงยามแลง ใก้แห่งพระอาทิตย์อัสดงคต ช่วงนี้ก็มีอากาศเปลี่ยนแปลงมากมาย เมื่อตะวานี้ในพื้นที่ตางอำเภอสันทรายและในเขตอำเภอแม่ริม ก็มีลมฝน แต่บ่ได้รับความเสียหายมากนัก โยมป้อโยมแม่ ในช่วงนี้ก็ระมัดระวัง สิ่งใดแข็งแรงบ่แข็งแรง ก็เตรียมไว้ อย่าประมาท อย่าหื้อได้เกิดแห่งความเสียหายมากนัก วันนี้ศรัทธาญาติโยมทั้งหลาย เฮาก็จะมาสนทนา อู้จ๋าปราศาธรรม หื้อโยมป้อโยมแม่ได้กึ๊ดได้กลไกเอาสาร ได้หื้อเกิดแห่งกำว่าปัญญา ศรัทธาญาติโยมทั้งหลาย วันนี้ตุ๊เจ้าจะได้เสนอแห่งกำว่า กำแพง กำแพงแห่งความคิด บางสิ่งบางอย่างนั้น โยมป้อโยมแม่ สิ่งตี้เปิ้นฮ้องว่าปัญหา สิ่งตี้เฮาบ่ได้ดั่งใจ๋ แล้วบางสิ่งบางอย่าง มันก็บ่สมใจ๋ตี้เฮากึ๊ด บ่สมใจ๋ตี้เฮาปรารถนา ฉะนั้นวันนี้ก็มารับฟังกั๋นแห่งกำว่ากำแพงแห่งความคิด ถ้าเฮาอู้เถิงว่ากำแพง โยมป้อโยมแม่ เฮาจะหันได้ว่า เฮาจะหันหลากหลายในแห่งกำว่าภายนอก จะเป๋นกำแพง กำแพงวัด กำแพงวา กำแพงบ้าน กำแพงเมือง เฮาจะหันจุดประสงค์แห่งก๋านสร้างกำแพงนั้น เปื้ออะหยัง ก็เปื้อป้องกั๋นภัยอันตรายต่างๆ ตลอดจ๋นเถิงเป๋นแนวบอกเขต ว่าเขตนี้เถิงตี้นี้ เขตนั้นเถิงตี้นั้น อย่างนี้เป๋นต้น แต่ความแพงแห่งความคิด มันเป๋นสิ่งตี้บุคคลเฮานั้นบ่สามารถตี้จะมองเห็นได้ บางครั้งบางคราวมันก็มีความแคะแระ อย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟังตังหลาย เฮาก็มาเข้าใจ๋แห่งกำว่าหลักธรรมคำสอนของพุทธองค์นั้นมีไว้แห่งกำว่า ก๋านตี้บุคคลเฮานั้นได้รับฟังแห่งธรรมะ มันก่อหื้อเกิด ได้รับแห่งกำว่า ได้ยินได้ฟัง แล้วได้เกิดปัญญา ซึ่งปัญญาตี้นี้เป๋นปัญญาเบื้องต้น ก็คือปัญญาตี้เสียงเข้ามากระทบตางโสตวิญญาณ หรือว่าโสตประสาท ตางหูของเฮานี้เอง เมื่อเฮาฟังแล้วเกิดปัญญา เกิดก๋านเรียนรู้ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า บ่แปลกใจ๋ตี้พระพุทธองค์นั้นได้ตรัสว่าสุตตมยปัญญา ปัญญาเกิดจากก๋านฟัง เฮาจะหันได้ว่าทุกสิ่งทุกอย่างนั้น เฮาจะมีปัญญาได้ก็คือเกิดจากก๋านฟัง จากก๋านหัน จากก๋านเห็น และจากก๋านแห่งกำว่าหัด เฮาก็ลองดูวิถีแห่งชีวิตของคนเฮานั้น โยมป้อโยมแม่ คนเฮานั้นบ่ได้อู้แจ้งมาตั้งแต่อยู่ในท้องของมารดา คนเฮานั้นเกิดมา แล้วมีแห่งกำว่าสิ่งแวดล้อม แล้วเจ้นเฮาจะได้ยินเสียง ได้ยินเสียงป้อเสียงแม่ เสียงผู้คนตังหลาย เสียงนกเสียงหนูต่างๆ นานา แล้วก็เป๋นสิ่งตี้จะหันได้ว่า เมื่อเฮาเกิดแห่งกำว่าเรียนรู้นั้นเกิดขึ้น เฮาก็มีผู้สอนเฮาบอกว่า นี่คือป้อนะ แม่นะ ปี้นะ น้องนะ ต่างๆ นานานั้นเกิดขึ้น ตางพระพุทธศาสนาของเฮาเรียกว่า ปรโตโฆสะ ก็หมายถึงกำว่า เสียงตี้เกิดขึ้นจากแห่งสิ่งแวดล้อม แล้วก่อหื้อเกิดแห่งกำว่าปัญญา ปัญญาจะเกิดขึ้นได้มีอยู่สองกรณีตวยกั๋น ถ้าเฮาอู้ในภายนอกของเฮา ปรโตโฆสะนี้ก็คือ เป๋นเรื่องสิ่งตี้แวดล้อมบริบทต๋นตั๋วของเฮานี้เอง ประก๋านตี้สองก็คือปัญญาอันเกิดจากก๋านพิจารณาโดยแยบคายในจิตในใจ๋ โดยก๋านน้อมนำมายังซึ่งแห่งกำอู้กำจ๋าของบุคคลอื่น น้อมนำมายังธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เข้ามาใส่ตั๋วใส่ต๋นของเฮา ภาษาพุทธองค์ก็บอกว่าเป๋นโยโสมนสิการ ฉะนั้นศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูศึกษาว่า แท้ตี้จริงแล้วเนี่ย สิ่งตี้คนเฮาควรตี้จะศึกษาเพื่อหื้อเกิดแห่งความครอบคลุม เฮาจะหันได้ว่าพุทธองค์นั้นตรัสไว้ควบคุมในก๋านเรื่องเรียนรู้ เฮาจะเรียนรู้อะหยังล่ะ โยมป้อโยมแม่ ตี้มันเป๋นธรรมชาติ ก็หมายถึงกำว่าก๋านเรียนรู้มันก็มีอยู่สองตาง เรียนรู้ภายนอก และเรียนรู้ภายใน ธรรม ถ้าเป๋นตี้เฮาอู้กั๋นแล้วว่า ธรรมชาติภายนอก ธรรมชาติภายใน รู้ จักรู้ เห็น แห่งความเป๋นไปแห่งความเป๋นจริงของธรรมชาติภายนอก และเรียนรู้แห่งความเป๋นจริง แห่งความเป๋นภายในของคนเฮา ปัญหานี้เนี่ยเป๋นสิ่งตี้เฮาจะได้ว่า แท้ตี้จริงเฮาลองมาศึกษาว่าปัญหามนุษย์ ปัญหานึ่งของมนุษย์ของคนเฮาก็คือ คนเฮานั้นมันชอบแห่งกำว่าตี๋ตั๋วออกห่าง จากหลักธรรมชาติตี้เป๋นสิ่งรอบข้าง เมื่อมีบางสิ่งบางอย่างเกิดขึ้น มนุษย์เฮาก็มักจะแยกตั๋วเองนั้นเสมอว่า บ่แปลกว่าธรรมชาติ มันก็จึง เปิ้นฮ้องว่า แยก ว่าธรรมชาติบ่ใจ้ตั๋วของเฮา แล้วเฮาก็บ่ใจ้เป๋นของธรรมชาติ เฮาก็เลยแยกต๋นตั๋วของเฮานั้นออกมา เลยเป๋นเหตุก๋ารณ์แห่งกำว่า เฮาบ่ได้น้อมหลักธรรมแห่งความเป๋นธรรมชาติ ผู้คนเฮาเลยมีก๋านเบียดเบียนธรรมชาตินั้นเกิดขึ้น เมื่อธรรมชาติบ่เป๋นไปดั่งใจ๋ ธรรมชาติมันก็เป๋นไปอย่างของธรรมชาติ ต๋ามกฎเกณฑ์ของธรรมดานั้นเอง โยมป้อโยมแม่เฮาก็ลองมาดูสังเกตและพิจารณาดูว่า มนุษย์ของคนเฮาเนี่ย บางครั้งบางคราว มันจั้งเอารัดเอาเปรียบ แห่งกำว่ากฎเกณฑ์ของธรรมชาติ มองว่ามันบ่ใจ้ต๋นตั๋วของเฮา เฮาจะทำกับธรรมชาติอย่างนี้อย่างใดก็ได้ มันก็ก่อหื้อเกิดแห่งกำว่าเฮาอยากจะเอาชนะกฎเกณฑ์ของธรรมชาติ แล้วแต่ธรรมชาติบ่สามารถตี้จะไปต๋ามความกึ๊ด ต๋ามตี้เฮาปรารถนาได้ เฮาก็เลยเกิดแห่งความหลงผิด หลงผิดแล้วทีนี้เฮาก็มีก๋านตี้เฮากอบโกยทรัพย์สินมรดกของธรรมชาตินี้ เมื่อบุคคลเฮาบ่เข้าใจ๋กฎเกณฑ์ของธรรมชาติ แล้วเฮาจะหาฤดูก๋าลต่างๆ นานา ตี้มันมีความเปลี่ยนแปลง ก็เพราะว่าผู้คนเฮานั้นมีความหลงผิด อยากจะหื้อธรรมชาติเหมือนดั่งใจ๋ แต่เฮาก็ลองดูกฎเกณฑ์แห่งความเปลี่ยนแปลง ธรรมชาติฤดูร้อนมันก็มาของมันเอง มันจะร้อนมากหรือร้อนน้อย มันก็ขึ้นอยู่กับผู้คน แต่คนเฮานั้นชอบอากาศแบบสบาย บ่ร้อน บ่หนาว แต่คนเฮานั้นก็หลงผิดไปตัดไม้ทำลายป่า แล้วก็ได้เอาสารเคมี จะเป๋นนิวเคลียร์พลังงานหินตี้อยู่ปื๊นดิน เอามาเผาเพื่อตี้จะผลิตไฟอะหยังก็ต๋าม มันก็ก่อหื้อเกิดมลภาวะนั้นเป๋นพิษ มันก็ก่อหื้อเกิดอย่างกับว่า แสงแดดนั้นสาดลงมาเป๋นเรือนกระจก ก่อหื้อเกิดแห่งความร้อนอย่างนี้เป๋นต้น แท้ตี้จริงแล้ว ธรรมชาติเปิ้นก็อยู่ของตั๋วของมันเอง ถ้าเฮาศึกษาไปแล้วเนี่ย มนุษย์คนเฮานี้ชอบเอาเปรียบหรือว่าชอบเบียดเบียนในกฎเกณฑ์ของธรรมชาตินั้นเกิดขึ้น ถ้าเฮามาพิจารณาดูว่า เฮาน้อมนำหลักธรรมของกฎเกณฑ์ของธรรมชาติ เข้ามาสู่ในจิตใจ๋ของตนตั๋วของเฮา อย่างเช่น ในช่วงนี้เนี่ย โยมป้อโยมแม่เฮาจะหันแห่งว่า ใบไม้บางต้นก็หล่นไปเสียหมดแล้ว แล้วก็ติผลิดอกออกยอดใหม่เกิดขึ้น มันก็เหมือนกับชีวิตของตนตั๋วของคนเฮานี้เองละโยมป้อโยมแม่ เฮาก็จะหันแล้วว่า ใบไม้มันมีอายุก๋านเพียงแค่บ่เถิงปี๋ เมื่อเถิงฤดูก๋านมันก็หลุดร่วงไป ใบไม้ต้นนั้น ใบตี้มันผลิออกมาวันนี้ มันก็เป๋นใบแก่ในวันข้างหน้า แล้วเมื่อมันแก่แล้ว มันโดนกระแสแห่งกำว่าลม หรือโดนผลกระทบในแห่งกำว่าผู้คน เมื่อกิ่งไม้สาขานั้น มันบังทัศนียภาพ และก็ไปละลานกิ่งของมันนั้นออกไป มันก็เหมือนกับผู้คนเฮานั้นเกิดมาแล้วมีอายุสั้นอย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟังทั้งหลาย ถ้าเฮาน้อมนำกฎเกณฑ์ของธรรมชาติมาใจ๊ในชีวิตส่วนตั๋วของเฮา เฮาก็จะมีสติตั้งมั่น และธรรมชาติและตนตั๋วของเฮา มันก็บ่ได้มีความผิดแปลกไปประการใดประการนึ่ง ในสิ่งตี้บุคคลเฮานั้นหันแหมประการนึ่งว่า โยมป้อโยมแม่ สิ่งตี้มันเป๋น สิ่งตี้มันมีแห่งกำว่าบางครั้งบางคราว เฮาอยากจะหื้อธรรมชาติเหมือนดั่งใจ๋เฮา มันบ่เป๋นดั่งใจ๋เฮา แล้วอันนี้เฮาเรียกว่ากำแพงแห่งความคิด ก็คือมันมีแห่งกำว่า คนเฮานั้นชอบใส่แห่งกำว่ากรอบ หรือว่าขอบเขตแห่งความคิดของตนตั๋วของคนเฮา บางครั้งบางคราวโยมป้อโยมแม่ อย่างกำว่า หน้าร้อนปี๋นี้ ถ้าเฮาฮู้ว่าหน้าร้อนปี๋นี้ บางวันมันก็จะฮ้อนมาก บางวันมันก็จะฮ้อนน้อย ถ้าเฮาเข้าใจ๋ว่าธรรมชาติของแดดมันก่อหื้อเกิดแห่งความร้อน ถ้าเฮาจะหื้อความร้อนมันเป๋นความเย็น เหมือนกับฟ้าฝนตี้เป๋นธรรมชาติเย็น มันก็คงเป๋นไปบ่ได้ เมื่อมันเป๋นธรรมชาติร้อน แห่งกำว่าแสงแดดมันสาดส่องลงมา เฮาก็จะต้องอาศัยตี้ร่มเงา แล้วก็จะทำหื้อเฮานั้นสบายเกิดขึ้น เอาผ่อไปผ่อมา คนเฮานี่มันชอบในก๋านเรื่องแห่งกำว่ากักขังตั๋วของเฮาเอง ถ้าเฮาคิดประก๋านเช่นนี้ แต่คนอื่นทำบ่ได้อย่างต๋ามความคิดของคนเฮา เฮาก็เริ่มมีแห่งความโกรธความเคียดนั้นเกิดขึ้น บ่ได้เหมือนดั่งใจ๋ แล้วทีนี้เนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่า มันก็ก่อหื้อเกิดแห่งความโกรธต่างๆ นานานั้นเกิดขึ้น โยมป้อโยมแม่ เฮาก็ลองมาพิจารณาโดยแห่งกำว่า ถ้าเฮาอู้ต๋ามภาษาของเฮา เปิ้นก็ฮ้องว่าบางครั้งบางคราววิถีชีวิตของคนเฮาเนี่ย ชอบในก๋านตี๋ความไปในตางตี้บ่ถูกต้อง ก็หมายเถิงกำว่า อากัปกิริยาของบุคคลเฮาเนี่ย บางครั้งบางคราว เมื่อเป๋นเปื้อนสนิทกั๋น อู้จ๋ากั๋น พอเวลาเจริญเติบโตใหญ่ขึ้นมาแล้ว และเฮาจะหันได้ว่าเปื้อนของเฮานี่ มีก๋านยิ้มแย้มทักทายอู้จ๋าภาษากั๋นแบบปี้แบบน้อง มีตกมาอยู่วันนึ่ง บังเอิญเขานั้นบ่ยิ้ม แป๋งหน้าอมทุกข์ แล้วเฮาก็ไปเข้าใจ๋ว่า เขามีอะหยังเป๋นอะหยังวันนี้ เถิงเขาบ่อู้บ่จ๋า มันเป๋นอะหยังกั๋นแน่ บางครั้งบางคราว เฮาตี๋ความไปคนเดียวว่า โอ้ เขาจังเฮากา เขาโขดเฮากา แท้ตี้จริงเฮาก็บ่ได้มองลงลึกไปอย่างถ่องแท้ บังเอิญเขาเป๋นคนเจ็บ เปิ้นฮ้องว่าปวดฟัน ปวดเขี้ยว แล้วเขาแป๋งหน้าอมทุกข์ บ่ตั๊กบ่ตอ เวลาเฮาปะตี้ก๋านตี้งาน อย่างนี้เป๋นต้น หรือเขาบ่สบายอย่างใดอย่างนึ่ง บางครั้งบางคราว คนเฮาก็จะต้องมองหื้อถี่ มองหื้อชัดเจน มองหื้อละเอียด เรียกว่าโยโสมนสิการ กึ๊ดหื้อมันรอบคอบ ถ้าเฮาไปหัน บางครั้งบางคราว มีบุคคลตี้เปิ้นยิ้ม ทักทายต่างๆ นานา หรือว่าศัตรูมายิ้มทักทายเฮา เฮาก็ไปตี๋ความว่าเปิ้นเยาะเย้ยในต๋นตั๋วของเฮา แท้ตี้จริงเปิ้นยิ้ม อาจจะหื้อเกิดแห่งความเป๋นอภัยนั้นก็ได้ นี่แหละโยมป้อโยมแม่ท่านผู้ฟังตังหลาย บางครั้งบางคราวคนเฮานี่ชอบตี๋กรอบตี๋ความผิดๆ เกิดขึ้น ยกตั๋วอย่างมีเรื่องราวหื้อโยมป้อโยมแม่นั้นได้รับฟังกั๋น มีละอ่อนผู้จายอยู่คนนึ่ง แล้วทีนี้ก็มีครอบครัว บังเอิญละอ่อนคนนี้เนี่ย เปิ้นฮ้องว่ามีภรรยาและก็อยู่กิ๋นกับกั๋น ประมาณอายุ 10-20 ปี๋ ก็คือในช่วงตี้จะเข้าสู่เกณฑ์ทหาร ก็คือก๋านตี้จะย่างเข้าสู่ 21 ปี๋ บังเอิญเขาก็มีภรรยา แล้วภรรยาของเขานั้นก็ได้ท้องเกิดขึ้น บังเอิญเปิ้นฮ้องว่า คนตี้มีครอบครัวเป๋นทหาร คนตี้มีลูกอะหยังนี่มันจ้างจกใบแดงได้ ละอ่อนคนนี้บังเอิญก็ได้จกใบแดงได้ ก็ได้ไปเป๋นทหาร ศรัทธาญาติโยมตังหลาย ผ่อหน้ายังภรรยาของตั๋วเองหนันใจ๋ตี้จะจากไป เพื่อตี้จะไปเป๋นทหาร เมื่อเป๋นทหารแล้ว ศรัทธาญาติโยมตังหลาย ทีนี้ไปเป๋นทหารแล้วก็ได้ฝึกปรือ แล้วก็ตางหัวหน้าเปิ้นก็ไปสั่งรบในชายแดนนั้นเกิดขึ้น ก็ด้วยก๋านจากไป 2 ปี๋ แล้วก็เหตุมันบ่สงบ เปิ้นก็ต่อไปแหม 3 ปี๋ 4 ปี๋ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย แต่บังเอิญภรรยานั้นก็ได้คลอดบุตร ตั้งแต่ตี้เข้าไปเป๋นทหารบ่เถิงเดือนเตื้อ ก็ได้คลอดบุตรออกมาเป๋นบุตรผู้ชาย เป๋นละอ่อนป้อจาย แล้วภรรยาของตั๋วเองนั้นก็ได้เลี้ยงดูยังลูกจ๋นเจริญเติบใหญ่ขึ้นมา แต่สามีนั้นเมาไปรบ บ่มีเวลาตี้จะได้กลับบ้านกลับจอง เป๋นแต่ว่า แต่ภรรยานั้นก็ได้เลี้ยงลูกนั้นจ๋นอายุ 3 ขวบ 4 ขวบ มักฝึกอู้ฝึกถามต่างๆ นานานั้นเกิดขึ้น พอมาเป๋นเวลาปี๋ตี้ 4 นั้น ป้อจายคนนี้ ตางหัวหน้าก็ได้อนุญาตหื้อกลับมาเยี่ยมเยียนมาบ้านมาจอง โยมป้อโยมแม่ และสิ่งที่มีความแปลกนั้นอยู่อย่างนึ่ง ก็คือในเมื่อจากไปเป๋นเวลา 3 ปี๋ 4 ปี๋เกิดขึ้น บังเอิญภรรยาและลูกก็มาต้อนรับ โยมป้อโยมแม่ ท่านผู้ฟังตังหลาย บังเอิญเปิ้นฮ้องว่า บางครั้งบางคราคนเฮานั้นมันกึ๊ดมาก เรื่องจิ๊กๆ เล็กๆ น้อยๆ บ่ได้เกิดหื้อแห่งความโชคดีเกิดขึ้น บังเอิญลูกบ่ได้พบหน้าป้อเถิง 3 ปี๋ 4 ปี๋เกิดขึ้น แต่มาตกก๋างคืนมา ลูกก็บอกว่า แม่ แม่ ป้อมาแล้วกา ป้อมาแล้วกา ละอ่อนป้อจายตี้เป๋นทหารคนนี้ก็บอกว่า เอ้า ลูกเฮาไปฮ้องว่า ป้อมาละกา ป้อมาละกา มันเป๋นอย่างใด มันก็มีในแห่งความกึ๊ดในจิตในใจ๋ของบุคคลเฮา ศรัทธาญาติโยมตังหลาย ป้อจายคนนี้ก็มีความกึ๊ดว่า โอ้ เฮาไปเป๋นทหารตึง 4 ปี๋ เฮาบ่ได้ปิ๊กมา แล้วลูกของเฮาฮ้องว่าป้อมาละกา ก็หมายถึงกำว่ามันก็จะต้องมีคนตี้สอง ก็หมายถึงกำว่าภรรยาเฮานี่นอกใจ๋เฮาแน่นอน ศรัทธาญาติโยมตังหลาย โดยเหตุประการเช่นนี้ก็เลยเกิดแห่งความงอน เกิดแห่งความว่าความระแวงนั้นเกิดขึ้น และก็บ่ได้อู้ถามไถ่กับภรรยาว่าเหตุก๋ารณ์มันเป๋นเช่นใด ก็บ่ยอมกิ๋นข้าวกิ๋นน้ำ เป๋นสะวืดสะวืดต่างๆ นานาเกิดขึ้น โอ้ ภรรยานั้นก็หันอาก๋ารประก๋านเช่นนี้ อ้าย เออ อ้ายเป๋นทหารมาเนี่ย เป๋นจะใดมาบ้านมาจองนี่สะวืดสะวืด ข้าวก็บ่กิ๋น มีอะหยัง โอ้ ภรรยาหันประก๋านเช่นนั้นก็มีความเซื่องซึมเกิดขึ้น สามีก็บ่อู้ว่า สูเขามีป้อจายคนอื่นกา ก็บ่อู้ บ่ได้จ๋าหยังสักอย่าง ตกมาแหมคืนตี้สอง ศรัทธาญาติโยมตังหลาย ลูกก็ได้ถามแม่ว่า ป้อมาละกา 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 โอ้ ภรรยานั้นก็ได้เกิดขึ้น อ๋อ ผัวเฮาคงเข้าใจ๋เฮาผิดอย่างแน่นอน ศรัทธาญาติโยมตังหลาย ภรรยาก็ได้หันฮู้เหตุก๋ารณ์ประก๋านเช่นนั้น ก็บ่ได้อู้ได้จ๋ากับสามีเตื้อ ก็เลยตกมาแหมคืนนึ่ง ละอ่อน แม่ญิงผู้อันเป๋นภรรยานั้น ก็ได้นอนแล้ว ฮ้องไป ระแวดระวังว่าน้องจะไปมีคนอื่น เออ โล่งใจ๋บ่าแก้วเอ้ย นี่แหละโยมป้อโยมแม่ ฉะนั้นเนี่ย บางสิ่งบางอย่าง คนเฮามีอะหยังก็ฮู้อู้จ๋ากั๋น แล้วบางสิ่งบางอย่าง เฮาจะไปกึ๊ดว่าเหมือนดั่งใจ๋เฮาไปเสียทุกเรื่อง บางเรื่องเปิ้นก็กึ๊ดบ่เถิง บางเรื่องเปิ้นก็กึ๊ดบ่ออก นี่แหละเปิ้นฮ้องว่ากำแพงแห่งความกึ๊ด ถ้าว่าสิ่งใดก็ต๋ามตี้เป๋นความกึ๊ดตี้คนเฮานั้นบ่ถูกต้อง มันก่อหื้อเกิดแห่งความทุกข์เกิดขึ้นมาได้ แล้วบางครั้งบางคราว เฮาบ่ฮู้เรื่องฮู้ราว และเฮาเกิดแห่งความเข้าใจ๋ผิด จะเป๋นแห่งพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เช่นเดียวกั๋น อู้ง่ายๆ นั้นก็คืออย่างเขาว่า ศีลห้านี้พระพุทธองค์ห้าม บ่ใจ้เน่อโยมป้อโยมแม่ พุทธองค์บ่ได้ห้าม เปิ้นว่าเว้นได้ก็เว้น เพราะว่ากระทำลงไปแล้วมันก่อหื้อเกิด อย่างว่าศีลข้อนึ่ง เว้น ถ้าเฮาเว้นได้เว้น เหตุตี้เปิ้นพุทธองค์นั้นห้ามหื้อเว้นก็เพราะว่า ก๋านตี้เฮาไปเบียดเบียนสัตว์ มันก็มีความเวทนาเหมือนกั๋น มีความเจ็บ มีความรู้สึกเหมือนกั๋น แต่มันอู้ภาษาเฮาบ่ได้ แม้กระทั่งมนุษย์คนเฮาก็ต๋ามเนี่ย เฮาก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เฮาเว้นได้ก็เว้น เว้นเสีย อดทน ถ้ากระทำลงไปแล้วเนี่ย ต๋อนแรกนี่มันสะใจ๋แห่งความโกรธก่ะ ต่อมานั้นมันฮับวิบาก ติดคุกติดตารางตลอดจ๋นเถิงมีโต้ษประหาร โต้ษตลอดชีวิตอย่างนี้เป๋นต้น อย่างกับข่าวตี้สองสามวันตี้ผ่านมา โยมป้อโยมแม่ นี่แหละ ความเปิ้นฮ้องว่า เว้นบ่ได้ เพราะอะหยัง ก็เพราะกามราคะ แล้วบ่ได้หยุดยั้งแห่งความกึ๊ดของตั๋วเอง แล้วกระทำลงไปต๋อนสุดท้ายเนี่ย ต้องติดคุกติดตารางต่างๆ นานานั้นเกิดขึ้น จ๋นเป๋นมีแห่งกำว่าโต้ษประหารชีวิตก็มี โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็ใจ๊เวลามาพอสมควรเนาะ ก็ขออนุโมทนาผู้ติดต๋ามฮับฟังโยมแม่ปราณี ยวนนงเนตร สาธุ ฟังอยู่เจ้า แม่อาก๋านดีละ ออกโฮงบาลแล้ว โอ้ สาธุ ดีละ ดีละ พระคุ้มครองเด้อแม่เด้อ แล้วก็มีน้าน้องคนเดิม และศรัทธาญาติโยมตี้ได้ร่วมทำบุญเป๋นเจ้าภาพ ซื้อโต๊ะไม้หื้อกับวัดกับวา วัดทุ่งปลาเข็ด เอาไว้มีก๋านมีงาน งานสรงน้ำพระธาตุ หรืองานอื่นๆ ในวัดในวาเนี่ย โยมป้อโยมแม่ ไม้นี่มันอยู่เต้าเมินเด้อ มีตางแม่ปราณี ยวนนงเนตร ได้ฮับหนึ่งตั๋ว 1,500 บาท และก็มีแม่สมฤทธิ์ บุญนำพา ปี้น้องห้วยบงนอก แม่ก็มีจิตใจ๋บุญกุศล ได้สร้างบุญกุศล แหมหนึ่งตั๋ว 1,500 บาท แล้วก็มีตางโยมแม่ศรีพันธ์เนาะ แม่ได้ทำบุญเป๋นเจ้าภาพหนึ่งตั๋ว เพื่ออุทิศบุญกุศลไปเถิงยังลูกผู้ตี้จากไปตั้งแต่น้อยตั้งแต่เล็ก ขอบุญกิ๋นบุญตานนี้เถิงดวงวิญญาณของท่าน และมีแม่วรี ยวนนงเนตร ได้ฮับเป๋นเจ้าภาพแหม 500 บุญญาบารมี น้องหญิงได้ฮับเป๋นเจ้าภาพแหม 500 บุญญาบารมี ก็ขออนุโมทนาบุญตวยเด้อ โยมป้อโยมแม่ ช่วงนี้ก็เป๋นช่วงฤดูฮ้อนเนาะ มาเยี่ยมเยียนในตั๋วของเฮา เอาละ จะได้อู้กับป้อหนาน สายัณห์ สมทองเนาะ เดี๋ยวเด้อป้อหนานเด้อ วันนี้วันตี้ 12 วันเวลานี่ เปิ้นเรียกว่าปี๋ใหม่เมืองนั่น โยมป้อโยมแม่นั่น ผู้ฟังตังหลาย ครับ ขอกราบแนบใต้ไหว้สาเมตตาบารมีธรรม ท่านพระคุณ เจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ต้านเจ้าครับ เจ้า ตะคืนฝนตกก่อตางสารภีอะ โอ้ ตกหนักเหมือนกั๋นต้านพระคุณเจ้า เดิ็กมาแล้วมันตก ในช่วงเจ๊า ช่วงแม่แลงนี่ก็หมอกเป๋นลม แต่บ่ปอแฮงเต้าใดครับต้านเจ้า มันแฮงมาปลอกป๊อกแป๊ก มาบ่ไล่ไก่อะ แต่ช่วงเดิ็กมาตกหนักครับ ตั้งแต่วามาแล้วต้านพระคุณเจ้า เออ ตกดีตกงามเหมือนกั๋นเนาะ ครับ มันก็บรรเทาความฮ้อนได้จัดหนัก เจ๊านี่ก็หนาวเย็นอยู่ครับต้านเจ้าครับ เจ้า แต่วานี่ก็ตก ครับ มีตึงลม มีตึงฝน ฝนหัวปี๋เนาะต้านเจ้าเนาะ เจ้า ยังจะมีอยู่ก่อนปี๋ใหม่ ปี๋ใหม่เมืองนี่ยังมีฝนมีลมอยู่ครับต้านเจ้าครับ บ่าเดี่ยวนี้เดือน 6 แฮมมาดูเนาะ ครับ เป๋นเดือน 6 ครับต้านพระคุณเจ้า ปี๋นี้มันเดือน 8 สองเตื้อ เดือน 10 สองหนเนาะ 8 สองหน 10 สองเตื้อครับ เข้าพรรษาผมก็เป๋น 10 หนหลัง จ๊าไปเดือนนึ่ง เจ้า วันนี้ ต๋ามสภาพธรรมชาติมันต้านเจ้า ครับผม ไหว้สาครับ วันนี้ได้อู้ในเรื่องแห่งว่ากำแพงแห่งความกึ๊ด เพราะนั้นว่าธรรมชาติของคนเฮาเนี่ย มันอยากจะหื้อเหมือนดั่งใจ๋ทุกสิ่งทุกอย่างเนาะ ป้อแหนนเนาะ ครับ เป๋นเช่นนั้น แต่มันเป๋นไปได้ยากครับต้านพระคุณเจ้า ถ้ามันจะเอาได้ดั่งใจ๋นะครับ มันบ่มีสิ่งใดตี้จะประสบผลสำเร็จทุกอย่าง ถ้ามันได้ดั่งใจ๋ดั่งความกึ๊ด เมื่อหมดชีวิตแล้วจะไว้ตี้ไหน ได้บ้างเสียบ้างช่างเป๋นไร กึ๊ดๆ ไปทำความดีแค่นั้นเอง เป๋นธรรมดาของมนุษย์ของเฮาครับ มันความอยากมันก็มาจากตัณหา ราคะตี้เกิดขึ้นในตั๋ว เฮาบ่เผื่อ บ่ปลง บ่วางเผื่อไว้ ว่ามันย่อมมีได้มีเสีย มีพลัดมีพราก มันเป๋นโลกธรรมของมันครับ มีตุ๊กข์มีสุข มีดีใจ๋เสียใจ๋ มียศเสื่อมยศ มีลาภเสียลาภ เป๋นธรรมชาติของมัน ต้านเจ้าครับ ถ้าเฮาจะได้กู้อย่างมันบ่ได้ครับ ต้านพระคุณเจ้า ต้านญาติธรรมทุกท่าน ก็คือในตี้นี้ ถ้าเฮาสังเกตธรรมชาติภายนอกเนี่ย ฤดูกาลก็ต๋าม สิ่งแวดล้อมก็ต๋าม แล้วเฮาน้อมมาสอนจิตสอนใจ๋ของเฮานั้นก็ได้ เฮาก็หันได้ว่า อ๋อ วันนี้กับวันพรุ่งนี้ ถึงเป๋นเวลาเดียวกั๋น แต่มันก็มีความแตกต่างกั๋น แล้วบางสิ่งบางอย่าง เฮาจะหันได้ว่าวันนี้เนี่ย กับวันพรุ่งนี้เนี่ย วันนี้เฮาสุข วันพูกเฮาทุกข์ วันนี้เฮาสบาย วันพูกเฮาเจ็บ หรือว่าวันนี้เฮาเจ็บ วันพูกเฮาสบาย นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ สิ่งตี้สำคัญมากตี้สุดเนาะ ป้อหนาน ไหว้สาครับ ก๋านฟังของคนเฮาเนี่ย ฟังบ่ได้ ฟังบ่ดีและไปตี๋ความผิดเนี่ย ป้อหนาน เนาะ ฟังบ่ได้สัพท์ จับเอาไปกระเดียด ฟังบ่ได้ถ่องแท้ ด้วยเหตุตี้แท้จริง ด้วยผลตี้แท้จริง ก็นำไปกึ๊ดผิดๆ เหมือนต้านเจ้าอธิบายเบื้องต้นนะครับ เผื่อฮู้ก็ โอ้ มันเมินไปแล้ว มันผิดพลาดไปแล้ว ก๋านกระทำมันต่างกรรมต่างวาระไปละ เพราะมันบ่ได้พิจารณาโดยแยบคาย โดยอุบายแยบคาย โยนิโสมนสิการ ต้านเจ้า คือเอาด่วนกึ๊ด ด่วนสรุป มันบ่หาเหตุหาผล มันยังถ่องแท้ด้วยสติปัญญา เอาอารมณ์ชั่ววูบความโกรธ แต่เมื่อทำไปแล้วมันกิ๋นแหนงทีหลัง มันแก้บ่ได้ เพราะเหตุก๋ารณ์มันผ่านป๊นไปแล้วครับต้านเจ้าครับ เฮาอู้ง่ายอย่างกับเฮาบ่ได้สอบถาม เฮาได้ยินคนอื่นว่า ลูกเฮาไปเล่นหั้นเล่นนี่ ไปเยียะหั้นเยียะนี่ ไปลักของบุคคลอื่น แล้วเฮาฟัง ว่าเฮาฟังแล้วเฮาบ่ได้พิจารณา แล้วเมื่อลูกกลับมา เฮาฟาดอย่างเดียวเนี่ย ป้อหนาน แล้วเตียวโน้นทีหลังว่า อ๋อ แท้ตี้จริงเจ้าของสวนเปิ้นก็หื้อแล้ว ไอ้คนมือตี้สามไปใส่ความว่าเปิ้นเขาไปลักอย่างนี้เป๋นต้นนะ ป้อหนาน ครับ เพราะว่ามันบางทีมันจริตของคนตี้สามนะ มันอาจจะตกอยู่ในภาวะตี้มีจริต มันมีความโกรธ ความชอบ ความพยาบาท อยู่ในต๋นในตั๋วนะครับ พระคุณเจ้า มันเลยใส่ไฟ และบ่ได้ตัดสินว่าสิ่งใดถูกต้องบ่ถูกต้อง มันพิจารณาโดยบ่แยบคาย คนเฮา ไหว้สาครับท่านเจ้า ท่านญาติธรรมทุกท่าน ถ้าคนเฮามันชอบมันพอ มันมีจริตตี้ถูกกั๋นนะ มันมีความฮัก มันมีเมตต๋าต่อกั๋นนะ ถ้าอู้นัก มันก็เหมือนว่า โอ้ อารมณ์ดีเนาะ แจ่มใสต๊ะ เปิ้นอู้เก่ง เปิ้นบ่เครียด ถ้าอู้น้อย โอ้ เปิ้นสมถะเนาะ เรียบง่าย มันก็มองไปในทางตี้ดีหมด ถ้าบ่อู้ เปิ้นก็ โอ้ เปิ้นสงบเสงี่ยมเนาะ เปิ้นบ่อู้ นี่มันจริต มันมีความชอบ ความฮัก ความเมตต๋า เอื้ออารีต่อกั๋น มันก็มองในแง่ดีหมด แต่ถ้าว่ามันมีจริต มันมีพยาบาท มันมีราคะ มันมีโทสะเข้าครอบงำ อู้นัก ก็ว่าปากนักก้าวร้าว อู้บ่หยุดบ่พัก ถ้าบ่อู้ ก็ว่าหยิ่ง จองหองนะ ถ้าอู้น้อย อู้ก้อย ก็ว่าบ่ปออกบ่ปอใจ๋ บ่เต๋มใจ๋อู้ มนุษย์คนเฮามันก็แปลก คนคนเดียวกั๋น มองต่างมุม เพราะเฮามีจริตตี้ผิดแผกกั๋น เพราะว่าใจ๋เฮาบ่มีเมตต๋าต่อกั๋น มันก็เป๋นจาเอี้ย นับตั้งแต่ในสถาบันน้อยๆ ครอบครัวของเฮาเนี่ย ถ้ามันมีความฮักความเอื้ออารีต่อกั๋นนะ เดินดังก็ถือว่า โอ้ แข็งแรงเนาะ นั่งเตียวแข็งแรง ถ้ามันบ่ถูกกั๋นแล้วเตียวดังก็เยียะย่อเยียะหากา คนเฮามันจะเป๋นจาเอี้ย ท่านพระคุณเจ้า ถ้าเฮาสรุปตี้อย่างก็ป้อหนานอู้มาเนี่ย เป๋นสิ่งตี้ถูกต้องเนาะ ก็คือหมายถึงเขาว่าบางครั้งบางคราว ป้อหนานว่าเป๋นจริต บางครั้งคนเฮาเนี่ย ชอบเป๋นคนตี้เปิ้นฮ้องว่ามีความอิจฉาริษยาอยู่ในตั๋ว เนี่ย มันส่วนเนี้ยท่านเจ้า ก็คืออิจฉานี่หมายถึงเขาว่าคิดบ่อยากจะหื้อคนอื่นได้ดีเหนือกว่าตั๋วเอง มีแต่ความคิดนะ ครับ ริษยานี่ก็หมายถึงเขาว่าบ่อยากจะหื้อคนอื่นได้ดีและลงมือกระทำตวย ฮะ อู้อย่างอี้อะ ใผอู้ก็ได้กา เอี้ย เอาว่านั้น อันนี้เป๋นกระทำตวยเนาะ ครับ ไหว้สาครับ อิจฉานี่ยังบ่ได้กระทำนะ ริษยานี่ก็ได้กระทำ มันอยู่ในความคิดของท่านพระคุณเจ้า เจ้า มันบ่ได้ทำ แต่มันอยู่ในความคิด มันเป๋นอยู่ในกาย มโนทุจริตอยู่ครับ ในความคิดอยู่ครับ เปิ้นฮ้องว่าเป๋นอะหยังอะ เป๋นอกุศลกรรมบท 10 บ่ใจ้ คือกายกรรมสาม วจีกรรม ตี้มันนอนนิ่งอะ เปิ้นนะ เปิ้นฮ้องว่าอะหยังก่อ อะหยังก่อ ไหว้สาเจ้า อาสวะกิเลสกะ นอนเนื่องอยู่ในสันดานน่ะ อาสวะโลภะเหรอครับท่านเจ้า อวิชชาเหรอครับ อวิชชาพิสมะโลภะเหรอครับ ก็คือหมายถึงหมู่อิจฉาริษยา หมู่กิเลสต่างๆ ตี้มันเป๋นขี้ขุ่นนอนนิ่งอะ อ๋อ มลทินนะท่านเจ้า เนาะ มันเป๋นมลทิน มลทินเก้า มลทินเก้าประก๋าน มีทั้งลบหลู่ท่าน ริษยา อิจฉา ความ อันนั้นเปิ้น อันนั้นเปิ้นหนานตี๋ไปกว้างละ ก็คือ ครับ ก๋านนอนเนื่องอยู่ในคันธสันดาน ภาษาบาลีบอกว่าอะหยังอะ อยู่กมลสันดานหรืออุปนิสัยเหรอครับท่านเจ้า อยู่ในกมลสันดาน มันเป๋นเช่นนั้นนะท่านเจ้า ถ้าคนบ่มีเมตต๋านะ มันจะกึ๊ดไปในทางลบกู้อย่าง ถ้าคนเฮามีเมตต๋า มีความเอื้ออารี เอื้ออาทร ฮักกั๋นแปงกั๋นนะ มันจะมองไปในด้านดีหมด แล้วเปิ้นรวย โอ้ หน้าบุญวาสนาเปิ้นเนาะ เปิ้นได้กิ๋นได้ตาน เปิ้นได้สร้างบุญวาสนา เปิ้นเลยเยียะหยังก็ขึ้นก็รุ่ง เยียะหยังก็เจริญรุ่งเรือง เปิ้นเสวยบุญของเปิ้น เปิ้นทำเปิ้นก็ได้ มันก็ถูกละ เปิ้นเป๋นคนทำ ถ้าคนเฮามีอิจฉาริษยาละ เพราะมันละกงมันละก๋า มันบ่ซื่อบ่ใสละก๋า มันก็ฉิบหายเลย มันคนคนเดียวกั๋น มองต่างมุม เพราะอุปนิสัยกับมูลสันดานของแต่ละคนน่ะ มันแตกต่างกั๋นครับท่านเจ้าครับ ถูกละ อันนี้ก็คือหมายถึงคำว่า ก๋ำแพงแห่งความคิดเนาะ ป้อหนานเนาะ ครับ ใช่เนี่ยครับท่านเจ้า มันเป๋นก๋ำแพงกั้นแห่งความคิดเนี่ย ความคิดของคนเนี่ยครับ สำคัญนะฮะ เพราะว่ามันมาจากกุศลกรรมบทนะท่านพระคุณเจ้า ตี้ว่าจะประพฤติโดยก๋ายวาจ๋าใจ๋ไปในทางดีหรือว่าทางบ่ดีนะครับ มันมีตั๋วเนี้ยเป๋นเหตุของมันอยู่ในใจ๋ก่อน ถ้าคิดไปในทางดีทุกอย่างมันก็มองโลกศรีวิไลสวยงามหมด คนก็ผ่อกั๋นก็ม่วนใจ๋ มันบ่มีศัตรู มันบ่ได้มองร้ายกั๋น มันมองหยังก็เป๋นมิตร บ่ตกบ่เสี้ยงครับท่านเจ้าครับ เจ้า คิดไปในทางบวก ทางตี้ดี มันคิดไปในทางบวกหมด แต่คนถ้ามันมีจิตใจ๋อิจฉาริษยาอยู่ในกมลสันดาน มันมองคนก็มองไปในทางลบกู้อย่าง มันก็เลย ใจ๋มันก็เลยขุ่นมัว มันก็เลยเศร้าหมอง ทั้งๆ อันตี้เฮาหันเนี่ย ป้อหนาน ไหว้สาครับ มันและมันก็บ่งบอกอุปนิสัยเหมือนกั๋นนะ โอ้ ไหว้สาครับ ฮ้อนๆ ง่าวเฮ้ย เอี้ย แม่นก่อ ป้อหนาน แต่เป๋นเช่นนั้นครับท่านเจ้า และเฮาจะบ่หื้อแดดมันฮ้อน มันก็ผิดธรรมชาติก้าหา แม่นก่อ ก็มันแม้แต่ธรรมชาติมันมีชีวิตจิตใจ๋นะ มันก็ตึงด่า มันก็ตึงจ่ม ตึงซ้ำอยู่ท่านพระคุณเจ้า ป้อหนานก็ได้ยินอยู่เนาะ โอ้โห ท่านพระคุณเจ้า มันก็มีกู้บ้านกู้จอง มันก็บ่งบอกถึงอุปนิสัยของคนเช่นนั้นนะท่านเจ้า แล้วก็ฟังมองอยู่ แต่เฮาบ่อู้ออกปาก เฮาก็ฟังว่า อ๋อ ฝนนี่ตกไม่ตกเหง้า ตกได้ตกดี ปอผ้าปอบ่แห้งเนี่ย นะท่านพระคุณเจ้า อันนี้แหละ เปิ้นฮ้องว่าก๋ำแพงแห่งความคิด ก็ยังบ่มองว่า โอ้ ฝนตกแหมละ โอ้ วันนึ่งก่อนก็เดี๋ยวก็เอาออกตากเอี้ย ถ้าเฮามองแบบประก๋านตี้นี้มันก็บ่มีปัญหาหรอกนะ ท่านเจ้า ถ้ามันมองไปในทางดี สมมุติว่าฝนตกละ โอ้ ตกมาเต๊อะ มันจะได้จุ่มได้เย็น ต้นไม้ต้นตอกมันจะได้กิ๋นน้ำกิ๋นหนอง มันจะได้ดับฝุ่นพ่อง PM ก็จะได้หาย แต่มันเต๊อะ ถ้ามันเอื้อนแล้วผ้าก็ไปตากก็ไปซัก มันก็ม่วนใจ๋เฮา บ่ขุ่นบ่มัว โดยบ่ทำหื้อความดันขึ้นโตยท่านเจ้า ถ้าแดดออกก็ เออ แดดก็ดีเนาะ เฮาจะได้เอาผ้าเอาครัวออกตาก แดดออกจะมัน มันจะได้เผี้ยวได้ปัดสิ่งของต่างๆ นะ มันก็มองไปในด้านดี เพราะธรรมชาติของเปิ้นเป๋นอย่างอั้นน่ะ ฝนตกแดดออกฟ้าฮ้องน่ะ มันห้ามบ่ได้ครับ พระท่านเจ้าครับ ฝนนี่ตกแต๊ตกว่าน้ำบ่าลังจะมาท่วมแหมละก้า โอ้ มันยังบ่ตันเถิง แต่ถ้ามันท่วมก็มัน เขาก็ห้ามมัน บ่หื้อมันท่วมห้ามบ่ได้หรอก บ่านั้นเนาะ โอ้ ท่านเจ้า ใจ๋เฮา เฮายังห้ามบ่ได้ เฮาไปห้ามธรรมชาติได้อย่างใด มันมีอย่างอี้แต่เมินละ ธรรมชาติของเปิ้น ก่อนเฮาบ่เกิด มันมีแต่เมินแล้วครับ มันเป๋นเรื่องธรรมชาติ เฮามาเกิดทีหลังเปิ้น เฮามาอาศัยอยู่กับเปิ้นแต๊ๆ เปิ้นบ่ใจ้อาศัยอยู่กับเฮา ธรรมชาติ ท่านเจ้าครับ เฮาอยู่ใต้อำนาจเปิ้น เปิ้นเป๋นของเปิ้นมาอี้แต่เมินละ เฮามาทีหลัง อย่างกับคนเฮานี่ชอบมีแห่งความเข้าใจ๋ผิด ตี้นี่ของอี่ป้อนะ 50 ไร่ แล้วอี่ป้อแป๋งเมื่อใดตี้อะเนาะ แต่ของธรรมชาติมาอาศัยอยู่ท่านเจ้า หมดอายุสังขารแล้วก็จากไป จะเป๋นของใผคนใดมันก็บ่ฮู้ได้อะ มันสืบๆ ต่อๆ ต๋ามๆ กั๋นไปนะท่านพระคุณเจ้า เนาะ ดีละ ไปต๋ามอายุ ไปต๋ามเหตุต๋ามผล มันอาจจะบ่เถิงเจ้นเฮาก็ได้ มันอาจจะหมดก่อนก็ได้ เจ้า เอาละ ป้อหนาน พอสมควรแก่เวลาเด้อ ครับ ได้ไหว้สาเมตตาธรรมท่านเจ้านะครับ ตี้ได้หื้อน้ำธรรมคำสอน ท่านญาติธรรม กัลยาณมิตร กัลยาณธรรมทุกท่าน เฮาก็ป่อยจิตใจ๋เฮาปล่อยวางไปต๋ามธรรมชาตินะครับ เฮาก็จะได้บ่เครียด เอาธรรมะเป๋นตี้ตั้ง ทุกท่านทุกคน เฮียนฮู้ไปตวยกั๋น ปฏิบัติ ไปต๋ามก๋ำลังสติปัญญาของเฮานะครับ ขอขอบพระคุณครับ สวัสดีครับ โปรดฮักษาเด้อ แม่ครูธัญญาเนาะ ตี้ฮับฟัง เอาละ วันพูกก็มาอยู่ตวยกั๋นใหม่เด้อ เวลาหมด หมดเวลาแล้ว ชั่วโมงนึ่ง อู้ม่วนก็ม่วนหน้อยเดียวเนาะ โยมป้อโยมแม่ต้านผู้ฟัง ขออยู่ดีมีสุข อายุ วัณโณ สุขัง พลังเด้อ ทุกขัง